মুসআব বিন উমাইর, যত মুশকিল তত আসান। সুবহানাল্লাহ। তোঁয়াত্তু হষ্ট ফঅন ফরিবো। মুসআব বিন উমাইরে হঅদ্দে, অবুক, দুনো জাহানর বাদশা নবী অই, ইবা যদি বেয়াক্কিন মানি নিত্তারে, আঁই কা মানি নিত ন ফাইত্তাম? আঁর নবীয়ে আতিক্কা হই ফেলার, তোঁয়ার মায়ে তোঁয়ারে বয়কট গরিবো, আফন বাফে ঘরত্তুন বাইর গরি দিবো। সুবহানাল্লাহ হন না। হঅদ্দে হনো সমস্যা নাই। আঁর নবী হয় না ন হয়? দেখা যার স্বল্প দিন ফরে মানুষত্তুন হবর গিয়ে, যুবক অক্কল বেক্কুন মুসআব বিন উমাইররে ন ফার, সারা ফাইবাল্লাই, ফুজা গরিবাল্লাই, কিরে বয়কট গরি চলের। আতিক্কা মুসআব বিন উমাইরর মা বাফর হাছে, তোঁয়ারা হইত্তারো না, মুসআব বিন উমাইর আব্দুল্লাহর ফোয়া এতিম মুহাম্মদর ফাঁগত ফইজ্জে, মজনুন ফঅলাইয়া, নাউজুবিল্লাহ হন না, আরেক্কানা বড় গরি হন না, ইবার ফরত ফইজ্জে, নিশ্চয় মন্ত্র ইবাত্তুন লাগি, তোঁয়ার ফোয়া হারাই ফেলাইয়ো, জীবন ধ্বংস অই যাইবো। ইন যেত্তে হইয়্যে, ফইল্যা এক নম্বরত মা, ও মুসআব বিন উমাইর, আঁই তোর মা ন না? নার হাডি তোরে জন্ম দিয়ে দি ন না? আজিয়াত্তুন এক ঘুঁট ফানি ন হাইয়ুম, যতক্ষণ তুই আব্দুল্লাহর ফোয়া মুহাম্মদরে ন ছাড়িবি। দীর্ঘদিন মায়ে আক্রান্ত অই গিয়ে, অসুস্থ অই গিয়ে, বাফে ধরিয়েরে ডাক্তারর হাছে নিয়েরে হানা ফিনা হাবাইল। ইবার সিদ্ধান্ত অইল, মা বাফ দুনোজন মুসআব বিন উমাইররে ঘরত্তুন বাইর গরি দিবো। এলাকার মধ্যে ইজ্জত ন লাইবো না? কারণ ইবা তো আব্দুল্লাহর ফোয়া মুহাম্মদ, নতুন ধর্ম প্রচার গরের, ইবার লই মিলন সম্ভব ন। আস্তে গরি মনে মনে একিন গরি ফেলাই, উগ্গা ফোয়া অইল, এইল্যা ফোয়ার দরকার নাই। হঅর বন্ধ গরি দিল, হানা বন্ধ গরি দিল। মারে শেষ পর্যন্ত দেখা গেল, কিনিয়েরে হাইবার এক লোমহা হাবার লইবার ফইসা নাই। মায়ে বেসাক্তা বেদরদি অই বাইর গরি দি, বাফে হবর ন লর। মুসআব বিন উমাইর এবার মনে মনে একিন গরি ফেলাইলেন, বন্ধু বান্ধবত্তুন চাই এক্কান মেন্ডার হাল লই, দেবাগত গরি ফুয়াই, ছতরগান ঢাকি, উঅরে কিছু, আরবর রইদ খুব হিট, গাছর হদুগ্গুন ফাতা ঘর লই বেড়াই, ফাগলর বেশে আঁই আঁর নবীর কদমত যাইয়ুম গই। এক্কানা বড় গরি সুবহানাল্লাহ হন না। কেন মদিনাত গেলি, আঁর মুস্তফার হাছে গেলি, আঁর শান্তি আইবো। এবার আঁর নবীর কদমত হিজরত গরি ফেলাই। মুসআব বিন উমাইর, নবীয়ে ফুছার লর, তোঁয়ারে ন হইলাম না? ও মুসআব বিন উমাইর, এইল্যা ভুল কিল্লাই গইল্লা? আঁর নবীরে হঅদ্দে দুনো চোগুর ফানি ছাড়ি, ইয়া রাসূলুল্লাহ, নোয়া নোয়া হঅর, কুটি টিঁয়ার যত নেয়ামত, এডের ভিতর সুখ ইয়ান নাই, অনে মুস্তফার নুরানি চেহারার ভিতর যেই নেয়ামত আছে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সমস্ত সাহাবী অক্কল বেক্কুন ন চিনের, যিবার নিত্য নতুন হঅর, একদিনর বাদে আরুগ্গা হঅর ন ফইত্তো, হোরমা বিরিয়ানি ফুলো ছাড়া হানা ন হাইতো, নতুন নতুন নিত্য নতুন ড্রেস থাইকতো। ইবার হঅর নাই গর, ফাতা হদুগ্গুন গর লই বেড়াই, ফরর বেশে আঁর নবীর কদমত ফইজ্জে আই। সমস্ত সাহাবী অক্কল বেগ্গুন হু হু গরি হাঁদের। ও তোঁয়ারা আঁর মুসআব বিন উমাইররে দেইক্তা লাইগ্যো না, চিন্নো না তোঁয়ারা সাহাবী অল, আনসার মুহাজির অল, যারা মুহাজির ইতারা চিন্নি, কিন্তু আনসার অল কেন ন চিনের, উন বেক্কুন মদনীবাসী। আঁর নবীয়ে পরিচয় গরাই দিল, সাথে সাথে এলান দের, মুসআব বিন উমাইর, ইবা জান্নাতর উগ্গা মেহমান। গোটা বিশ্বের চরাচরে আল্লাহ নবী রসুল তৈরি করে, কোনো নবী রসুলকে আরশ মুআল্লা পর্যন্ত মেহমান বানায় নাই। কিন্তু বড় আন্তরিকতার ব্যাপার, মৌলারে, শুধু একজন রসুল, একজন নবী, যেইজন আমাদের হাবিবুল্লাহ। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। পৃথিবীর জগতের মধ্যে 1,24,000, 2,60,000, 3,36,000, বেশি আর কম, আল্লাহ নবী রসুল বানায়, কোন নবী রসুলকে আরশ মুআল্লার মেহমান বানায় নাই। মাওলা রে, উত্তর চাই গো মাওলা, কোন নবী রসুলকে আরশ মুআল্লায় নেও নাই, আমার প্রিয় রসুলকে আরশের মেহমান কেন বানাইলে? আমি আপনাদেরকে উত্তর দিয়েছিলাম, দেখি একজনের মনে আছে কিনা। বাতিল ফিরকার গোষ্ঠীরা মিলাদুন নবীর কথা বললে, নবীর শান মান ইজ্জতের কথা বললে, যাদের পেট কামড়ি হয়, যাদের গায়ে আগুন লাগে, যাদের গায়ে কলিজায় কাঁটা ফুটে যায়, বন্ধু কেন? একবার উত্তর দে দেখি, আমার মুনিব মাওলা কত বড় অপরাধ করলেন, নিজের হাত দিয়ে নবী রসুল কে বানায়? আল্লাহ বলেন না? নবী রসুল কে বানায়? ওমা মানুষ অল আইবেল্লা বা যা সাত গিয়ে ফুয়া। যারা এখনো ঘরত ঘুম যার দে হুদুগুন মাইয়াফুয়া লই আছে না নাই? বড় গরি হন। এখনো যুন ঘুম যার উন মাইয়াফুয়া না মরদফুয়া? আরো বড় গরি হন। আঁরার মা বইন অলে মরদফুয়া অইবার লাই ইতারারে ধাক্কা দি ঘরত্তুন বাইর গরি দন, ঘুমত্তুন তুলি দন। কিয়া? বছরে মাত্র এক্কান রাইত। যে নবীয়ে 63 বছর আঁরার লাই হাঁদি হাঁদি চকুর ফানি দি সাগর বানাইয়ে, ওই মুস্তফার লাই আঁরা জান দন ন ফরের, চকুর ফানি ফেলন ন ফরের। হায়াতর বাজেটত্তুন কিছুক্ষণ সময় দন ফরের দে। ইয়ন নবীর লাভে না খোদার লাভে না? আঁরার লাভে। সুবহানাল্লাহ ন হইবেন? মনত আছে নি চাইতো বা? মিলাদুন নবী গরন ফরজ না? হন হই দে। হন মুলই হই দে। মিলাদুন নবী গরন ওয়াজিব না? ফরজ? ওয়াজিব ন। ন গইল্লে গুনাহ আছে না? বড় গরি হন। ফরজ না, ওয়াজিব না, না করলে কোনো গুনাহ নাই, কিন্তু করলে, করলে সওয়াব। তো প্রত্যেক সওয়াব দি কি জান্নাত পাওয়া যায়? অনরা খতিব সাবরে ধরিবেন খালি। আলেম অল ন আছে? যদি আমি বলি, বন্ধুরা আমার, মধ্যম হাজিগো পশ্চিম জিয়রি, আনোয়ারা থানার মাইকের আওয়াজ যত যাচ্ছে, পর্দানশীন মা বোনরা, বাবারা, ভাইরা, প্রবাসীরা, খোদার কসম, মিলাদুন নবী করা ফরজ নয়, মিলাদুন নবী করা ওয়াজিব নয়। না করলেও জাহান্নামে যেতে হবে না, করলে কিন্তু জান্নাত পাওয়া যায়। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শামসে মদিনা, ইমাম শেরে বাংলা, বাবা মোহতারাম আউলিয়া রহমতুল্লাহ, আল্লামা। করলে কি পাওয়া যায়? জান্নাত। চাই হনো মা যদি ফোয়া বিয়ে থাকে আয়োজন কিনি করি, ওমারে মাসান রাজা কি হই? জান্নাত দেখি কি? কি মিলাদুন নবী গরি জান্নাত? ইবা কেন হতা? প্রশ্ন আছে না নাই? ওমা কেন বড় গরি হন না? ওমা, নামাজ ন, রোজা ন, হজ ন, যাকাত ন, তসবিহ ন, তালিল ন, লাখ লাখ টিয়া ন, মিলাদুন নবী গইল্লে জান্নাত ফা যায়। ওমা কেন বড় গরি সুবহানাল্লাহ হন না? সুন্নি অলে দলিল ছাড়া হতা হয় না। তো দলিল বুঝিবার লাই ফন্না ফরন ফরিবো না ন ফরিবো? তিন বাদ অইয়া মৌলবি যদি হয় দে, ইমা মিলাদুন নবী গইল্লে ফেট করার কা দোয়াতে। মিলাদুন নবী গইল্লে দোয়াতে ফেটে মানে কেনা ফুটে যার গত, মিলাদুন নবী গইল্লে কা দোয়াতে এসিডর আগুন লাগের। নিশ্চিত বুঝা যার, বন্ধু তুই মোমেনর ভাই ন, তুই ইবলিসর ভাই। ঠিক না বেঠিক? এই কারণে বন্ধুরা, বাবারা, ভাইরা আমার, নাচের খেলাটা উদ্ভব হয়ে যাক। মধ্যম হাজিগো পশ্চিম জিয়রি ফুটন্ত ফুল সংগঠনের পক্ষে, এলাকাবাসী প্রবাসীদের পক্ষে, দুনিয়ার জগতের মধ্যে যত কাজ আল্লাহ বলে যে সব নফল ইবাদত, এগুলো একটারও ভিত্তি আমি দিই নাই। মাওলা রে, কোন নিয়ামতের চর্চার মধ্যে জান্নাত এঁকে রাখলে আল্লাহর কোরআন বলে দে, فاذكروا آلاء الله لعلكم تفلحون। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই আয়াত দিয়ে স্পষ্ট হয়ে গেল, فاذكروا, তোমরা স্মরণ করো, آلاء الله, আমি আল্লাহর নিয়ামতের, সুবহানাল্লাহ। মাওলা, কোন নিয়ামতের স্মরণ করব? করলে কি পাওয়া যাবে? আল্লাহ এলান দিলেন, لعلكم تفلحون, আমি আল্লাহর পক্ষ থেকে তোমরা বিজয় পেয়ে যাবে। লাআল্লার তর্জমা করলাম, ডিফিনিট তর্জমা, আল্লাহ দিয়ে দেবেন। কারণ আল্লাহর পক্ষ থেকে নিসবত যখন হয়, কোনো কনফিউশন নাই। আমার আল্লাহ চাইলে ভেলা হিসেবে জান্নাত দিতে পারে কি পারে না? তাহলে এলান হয়ে যাক, فاذكروا آلاء الله, আমার আল্লাহ ইন্ডিকেট করে দিলেন, আমার নিয়ামতের তোমরা স্মরণ করো। আল্লাহ কোন নিয়ামত? আমার মুনিব মাওলা ভিতরে রেখে দিলেন, এমন একটি নিয়ামত আমি মুনিবের কাছে আছে, যেই নিয়ামতের স্মরণ করলে আমি আল্লাহ তোদেরকে জান্নাত দান করব। অনেকদিন তল্লাশি দিলাম, তালাশ করতে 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 কোরআন দেখলাম, হাদিস দেখলাম, মিলাইতে পারি না। হঠাৎ করে একদিন যখন কোরআনে হাত পড়ল, لقد من الله على المؤمنين إذ بعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। মাওলা, গোটা বিশ্বের চরাচরে সেরা দামি সম্পদ কোনটুকু বানাইলে? মা বানাইলে, জান বানাইলে, প্রেসিডেন্ট বানাইলে, বাবা বানাইলে, সন্তান বানাইলে, হীরার টুকরা বানাইলে, স্বর্ণ চাঁদি রূপা বানাইলে? আল্লাহ বলতে লাগলেন, খবরদার, জানও না, মাও না, বাবাও না, বাংলাদেশের জন্মভূমিও না, প্রেসিডেন্ট মন্ত্রীও না, অক্সিজেন নাইট্রোজেনও না। মওলা বলো না, সেরা দামি সম্পদ কোনটুকু বানাইলে? আমার আল্লাহ বলে দিলেন, إذ بعث فيهم رسولا। আমার কলিজার টুকরা রসুল, লক্ষ লক্ষ বছর যেই নবী বানায় কুদরতের কোলের মধ্যে রেখে দিলাম, ওই প্রিয় নবী খাজা আব্দুল মুত্তালিব কাবা শরীফের দেওয়ার ধরে যখন চিৎকার দিয়ে কান্না দিলেন, ربنا وابعث فيهم رسولا। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। আমি আল্লাহ বরদাস্ত করতে পারলাম না, কলিজার টুকরা রসুল তোদের মাঝে নামাই দিলাম। ইয়া আল্লাহ, কি দিলে? إذ بعث, উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। মা নয়, বাবা নয়, প্রেসিডেন্ট নয়, মন্ত্রী নয়, এমপি নয়, আমি আল্লাহ ঘোষণা দিয়ে দিলাম, দুনিয়ার চরাচরে আমার কলিজার টুকরা রসুলের ঈদে মিলাদুন্নবী হলো সর্ববৃহত্তম দামি সম্পদ। সালাতুন ইয়া সালাতুন ইয়া। جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم، آج وہ آیا جہاں میں جو سراپا نور ہے۔ سلام۔ اس طرف جو نور ہے تو اس طرف بھی نور ہے، ذرہ ذرہ سب جہاں کا نور سے معمور ہے۔ سلام۔ آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیرا اندر آنگن نور بن کے، گھر کا گھر سب نور ہے۔ سلام۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ عید دیوانوں کی طوبیٰ، راہ ربیع النور ہے۔ سلام۔ বাবারা, কষ্ট লাগে? ভিন্নধর্মী আমি আয়াত পড়লাম, ভিন্নধর্মী তকরির নি নাই, সুবহানাল্লাহ বলেন না। ভিন্নধর্মী আয়াত হুজুররা বুঝতে পেরেছেন, সুবহানাল্লাহ বলেন না। কারণ দেখতে পেলাম শাহাদাতে কারবালা, আয়াতে কারবালার, হাদিসে কারবালার, ঠিক না? কিন্তু প্রথম আয়াতে কারবালার থেকে নিতে যাচ্ছি, পবিত্র ঈদে মিলাদুন্নবী। মা বোনদের একটু এনকারেজ করলাম, কোনো পুরুষ যেন ঘরে না থাকে। যারা ঘরে আছে ওরা মেয়ে, যারা ঘরে আছে, আর এখানে যারা আছে ওরা, আল্লাহ সবার মর্দামিকে তুমি বর্ধিত করে দাও। আমার মোস্তফার নুরানি রাডারে এসে হাজিরি দেওয়ার তৌফিক দান করুন। কাল কিয়ামতের ময়দানে লজ্জিত হতে হবে, বাঁচার কোনো উপায় নাই। মা আমার সঙ্গী হবে না, বাবা আমার সঙ্গী হবে না, সন্তান আমার সঙ্গী হবে না, বিবি আমার সঙ্গী হবে না। খোদার কসম, আমার প্রিয় মাহবুব মদিনার রওজা ছেড়ে আজকের এই মধ্যম হাজীগাঁও পশ্চিম জিউড়ির সাধারণ কবরস্থানের মধ্যে আমার নবী এসে হাজির ও নাজের হবে। ঠিক কিনা বন্ধুরা? এই জন্য একটু উৎসাহিত করতে লাগলাম। কাল বিলম্ব নয়। বিবি আমার আসল বান্ধবী নয়, মা আমার আসল নয়, বাবা আমার আসল নয়, সন্তান আমার আসল নয়, সবাই নকল। আসল বন্ধুত্ব আমার প্রিয় মাহবুবে মুস্তফার। মৃত্যু আজ না হয় কাল, আছে না নাই? زندگی ایک کرایہ کا گھر ہے، زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ زندگی ایک کرایہ کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ ঠিক কি না? আরো জোরে। কার জন্য এত বাহাদুরি? জমিদারি আমার, সম্পদ আমার, বিবি আমার, মা আমার, বাবা আমার, কর্তৃত্ব আমার, নেতৃত্ব আমার, রাজনীতি আমার, সমাজনীতি আমার, পারিবারিক নীতি আমার। বন্ধুরে, এত বড় কাজ্জাব মৃত্যু, একবার বুকে হাত দিয়ে বল, সব কিছু তোর, তুই কার? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ঠিক কি না? আরো জোরে বলেন না। روٹھ جائے گی جب تجھ سے خوشیاں، غم کے ڈھانچے پہ ڈھلنا پڑے گا۔ روٹھ جائے گی جب تجھ سے خوشیاں، غم کے ڈھانچے پہ ڈھلنا پڑے گا۔ وقت ایسا بھی آئے گا ناداں، وقت ایسا بھی آئے گا ناداں، تجھ کو کانٹوں پہ چلنا پڑے گا۔ وقت ایسا بھی آئے گا ناداں، تجھ کو کانٹوں پہ چلنا پڑے گا۔ موت جب تجھ کو آواز دے گی، گھر سے باہر نکلنا پڑے گا۔ زندگی کا گھر ہے، ایک نہ ایک دن بدلنا پڑے گا۔ ঠিক কি না? আরো জোরে বলতে হবে। বন্ধুরা, এরকম নাত পড়লে ওয়াজের পরিধি বাড়বে। কেন এত বাহাদুরি করতে লাগলাম? আজ না হয় কাল, আমরা তো ভাড়াইট্টা, ঠিক কি না? বিল্ডিং আমার বলতে ভাড়াইট্টার মতন। যখন রংকলতের কবর পড়বে, মৃত্যুর স্বাদ যখন গ্রহণ করবে, আপন বিবি বলবে, "বের করে দাও", সন্তান বলবে, "বের করে দাও", বাবা মা বলবে, "বের করে দাও", ফেটে যাবে, ছিঁড়ে যাবে, ফুলে যাবে। এতদিন কত মহব্বতের বন্ধু, মারা যাওয়ার সাথে সাথে সবার জন্য বেগানা, ঠিক কি না? আর আমার প্রিয় রসুল একমাত্র এগানা। জোরে বলুন না সুবহানাল্লাহ। দুনিয়ার কেউ পারে নাই, একমাত্র আমার প্রিয় রসুল একই সেজদার মধ্যে পড়ে। আমাদের কবর দেখে, 1.5 হাতের একমাত্র মুখ, 3.5 হাতের গর্ত দেখে কেউ কান্না দেয় নাই। আমার প্রিয় রসুল হু হু করে কান্না দিয়ে দিলেন, "মওলা রে, 1.5 হাতের মুখ, 3.5 হাতের গর্ত, এখানে আমার উম্মত থাকবে?" বলে যে, "জি ইয়া রাসূলুল্লাহ, সবার যে রকম রীতি, আপনার উম্মতেরও সেই রকম রীতি।" আমার নবী বললেন, "মওলা, সবাই তো হাবিবুল্লাহ নয়, আদম সফিউল্লাহ, নূহ নজিউল্লাহ, ইব্রাহিম খলিলুল্লাহ, ঈসা রুহুল্লাহ, আমি আপনার হাবিবুল্লাহ, আর কে হইতে পারে?" উচ্চ আওয়াজে বলুন না সুবহান। ইয়া আল্লাহ, যদি আমি হাবিবুল্লাহ হয়ে থাকি, আমার উম্মতের মামলা, আমার উম্মত স্ত্রীর পাগল, আমার উম্মত মায়ের পাগল, আমার উম্মত গরমাক্ত মৌসুমে এসির পাগল, আমার উম্মত শীতকালীন মৌসুমে হিটারের পাগল, আমার উম্মত কেমনে করে থাকবে গো মওলা? ঘুটঘুটে অন্ধকার, আপনজন বলতে কেউ থাকবে না। আমার আল্লাহ বলে, ইয়া রাসূলুল্লাহ, সমস্যা হবে না, আপনার যারা আমার তারা। আমার রসুল সেজদা রেজা হয়ে গেলেন। মওলা, মামলা কি হবে? এতক্ষণ আপনারা কবর সম্পর্কে শুনেছেন আল্লামা নুরি সাহেব হুজুর কেবলার কাছ থেকে, من ربك وما دينك ومن نبيك ومن هذا الرجل الذي بعث فيك، أي ما كنت تقول في حق هذا الرجل। মওলা, মুনকির নকির আসবে আমার উম্মতের কবরে। ও আল্লাহ, লম্বা বেটে, বড় যে লম্বা মারা, পা থাকবে জমিনে, মাথা থাকবে আসমানে। ও আমার মওলা রে, এইরকম যদি একটি সুরত আমার গুনাহগার উম্মতরা দেখে ফেলে, আনোয়ারা থানার মধ্যম হাজিগাঁও পশ্চিম জিয়রির এরকম দেখলে ওরা বেহুশ হয়ে যাবে, হোশহারা হয়ে যাবে। না, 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 ইয়া বারিলা, মাথা তুলবো না। মুনকির নকির আমার উম্মতের সামনে আসার আগে আমি রহমতুল্লিল আলামিন নবী আমার উম্মতের কবরে যাব। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ। নারায়ে গাউসিয়া। ইয়া রাসূলুল্লাহ। আহলে সুন্নাত ওয়াল জামাত। জিন্দাবাদ। মাসলাকে আলা হযরত। জিন্দাবাদ। অধ্যক্ষ আল্লামা হাসান রেজা আল কাদেরী সাহেব। জিন্দাবাদ। উলামায়ে আহলে সুন্নাত। জিন্দাবাদ। আল্লাহ, তুঁই কি হদ্দে? আঁর উম্মত দুর্বল অইবো, আঁর উম্মত কাহিল অইবো, আঁর উম্মত ডায়াবেটিস রুগী অইবো, আঁর উম্মত ব্লাড প্রেশার ওয়ালা অইবো, আঁর উম্মত ধরাশায়ী রুগী অইবো, আঁর উম্মতত্তে হামাই থাইকতো ন, আঁর উম্মত রাইতভর উরগুমা থাকি এবাদত গরিত ফাইত্তো ন, আঁর উম্মত ইবে জয়ীফ মিক্কা থাইবো, আঁর উম্মতত্তে আঁডাচলা গরিত ফাইত্তো ন। তো তুই মনিবরে রাজি গরিবার লাই আমল গরিবো দে হত্তে? বয়স হন্ডে তিক্কিন? সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। কবু, কবু, কবু। ইবেরই এগানা নবী। মওলা, 1500 বছর পরে 21শে অক্টোবর যদি আঁর হনো উম্মত মধ্যম হাজিগাঁও আলীচান মিস্ত্রি জামে মসজিদর ময়দানত রাইতর 12টা, 1টা, 2টা, আরামর বিছান ছাড়ি, বউ বেটির মহব্বত ছাড়ি, উম্মত যদি অর্থ ন, স্বার্থ ন, বিরিয়ানি ন, আঁই নবীর প্রেমর বৈঠকত বই থাকে, আর উম্মত ইবেরে ফেলাই আঁই নবীয়ে কেনগরি মদিনার রওজাত ঘুম যাইয়ুম। বড় গরি না সুবহানাল্লাহ। এতল্লাই প্রথমে হইলাম দে নবী ইবা আঁর দিক্কে না। না। এতল্লাই আয়াত ইবাত্তুন বাইর গইল্লাম দে, قل لا أسألكم عليه أجرا إلا المودة في القربى। বড় গরি হঅ না সুবহানাল্লাহ। যারা হুজুর অলে কেনে কেনে হল্লা তুলি চাইবো। ইবাত্তুন আঁর ছাত্ররে লাই বাইর গইল্লাম দে। খবরদার, আল্লাহ সুন্নি অনর ফক্কে আছে না নাই? আছে। হনো বাতিল ফেরকার ফক্কে? নাই। আল্লাহ নাই। এই আয়াত যেত্তে ফইল্লাম, হুজুর ইবা হইল্লা হতা। আঁই তোরা ইবা কারবালা মনে গরর দে না? জি না। আঁর নবী বেমেসাল। আঁর নবীর লই হনো তুলনা নাই। নাই। এতল্লা যেত্তে মক্কা শরীফ ছাড়ি মদিনাতুল মুনাওয়ারাত আঁর নবী যেত্তে নুরানি কদম মোবারক রঞ্জিত গইল্লেন, মদনীবাসী অল আঁর নবীরে ফাইয়েরে আহমা খুশি অই গিয়ে। দুনিয়ার জগতর মধ্যে আর খুশির হনো হদ নাই। طلع البدر علينا من ثنيات، وجب الشكر علينا ما دعا لله। আল্লাহু আকবার, সুবহানাল্লাহ হন না। মা মিলাদ গরিবেন দেরি। এনে বই বই গইজ্জুম না বা? সুবহানাল্লাহ হন না। বন্ধুরা বাবারা, আমার প্রিয় রসুল মক্কার জমিন ছাড়ি যেত্তে মদিনাতুল মুনাওয়ারাত যাইয়ে, দুনিয়ার মদনীবাসী অল বেক্কুন আঁর নবীরে ফাই কি দেইলাম, কি দেইলাম, কি দেইলাম। যতদিন ন দেখি অন্তরর ভিতর ন ঢুকে। ওবু, ইবা তো যেন নবী ন, যিবার সুরত, যিবার সিরত, যিবার মুকালেমা দুনিয়ার জগতত হনকিয়ার লই মিল ন হায়। বড় গরি হন না সুবহান। যেনে সুরত, এনে সিরত, এনে হতাবার্তা। উচ্চ আওয়াজ দি হন না সুবহান। যার নাকি মুসআব ইবনুল উমাইর, মুসআব বিন উমাইর, যিবা নবীর কুটি টিঁয়া, কুটি টিঁয়া, কুটি টিঁয়া মাফর, একদিন উগ্গুয়া হর নিত্য নতুন, সুবহানাল্লাহ। সুবহানাল্লাহ। হদিন? একদিন। 24 ঘন্টা ন, 12 ঘন্টা। দুনিয়ার সেরা দামি হর, মা বাবায় নিজে ফরাইতো। উগ্গুয়া ফোয়া, নতুন নতুন ঘোড়া, নতুন নতুন ফোশাক, নতুন নতুন ডিজাইন। ওবু, আতিক্কা যেত্তে মক্কার জমিনত আঁর মুস্তফা ইসলামর দাওয়াত শুরু গরের, মুসআব বিন উমাইর আঁর নবীরে আতিক্কা চলনর ফথত, আঁর নবী আস্তে আস্তে আঁড়ি আঁড়ি বাড়িত্তুন বাইর অর। মুসআব বিন উমাইর আতিক্কা দেখি ফেলাইয়ে, কিরে, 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 ইবা কি মানুষ না অন্য কিছু? সুবহানাল্লাহ। प्यारी सूरत, हँसता चेहरा, मुँह से झरते फूल, नूर का पुतला, चाँद सा टुकड़ा, हक़ का प्यारा रसूल। সুবহানাল্লাহ। অমুক, অমুক, অমুক। এত্তর কোটি কোটি টিঁয়ার মালিক, টিঁয়া বিছাই ঘুম যাইতো। একদিন উগ্গুয়া ফোশাক ধুলাই নইদ্দু, মা বাবার নির্দেশ। দুনিয়ার মক্কার জমিনত মাইয়াফোয়া মরতফোয়া বেক্কুন ফাগল ফারা। হযরতে এই মুসআব বিন উমাইর দুনিয়ার রেকর্ডত বাইরি, বুড়া নাই, জোয়ান নাই। আহ, যদি এইল্লা আঁরো বংশত উগ্গুয়া ফোয়া অইতো, সুবহানাল্লাহ। আঁর নবীর যেত্তে নুরানি চলন দেইক্কি, নুরানি সুরত দেইক্কি, নুরানি সিরত দেইক্কি, মুসআব বিন উমাইর যাত্রা ফথত আতিক্কা ঘোড়াত্তুন লামি গিয়ে। সুবহানাল্লাহ। একদিন থিয়াই আওয়াজ নাই, দুদিন থিয়াই আওয়াজ নাই। এরে এম্মে টাইম মতো আঁর নবী ঘরত্তুন বাইর অর, ধরিয়েরে চাই লই, নবীর আঁড়ন হইল্লা, নবীর হতাবার্তা হইল্লা, নবীর নুরানি সুরত হইল্লা, বড় গরি হন না সুবহান আল্লাহ। মুসআব বিন উমাইর আতিক্কা বেসাখতা আঁর নবীর নুরানি সুরত সিরত যেত্তে দেখি ফেলাইয়ে, একবার নবীর লই হতা হই চাই। ও মা, আঁর নবী যেত্তে মুসআব বিন উমাইরর লই হতা হর, হ আল্লাহ, গোটা মক্কার জমিনত আঁই মুসআব বিন উমাইর, এইল্লা উগ্গুয়া নবী বিচক্ষণ, এরহিম উগ্গুয়া নবী সুন্দর, এরহিম উগ্গুয়া চরিত্রওয়ালা, দুনিয়ার জগতত আর কেউ অই ন ফারে। বড় গরি হন না সুবহান। মহব্বতর মধ্যে বিকশিত অই আস্তে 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 নবীর কদমত যাইয়েরে ফোঁছি গই। আতিক্কা একদিন কেউ হই ন ফারে, মুসআব বিন উমাইর আঁর নবীর কদমত বই হই ফেলে, ইয়া রাসূলুল্লাহ, অনে যেই ধর্মর লাই আইস্যন, ওই ধর্ম ইবার কলমা আঁই মুসআব বিন উমাইররে ফরাই দও। বড় গরি না সুবহানাল্লাহ। ও বা, আঁর নবীয়ে হদ্দে, মুসআব, এক্কিনা অপেক্ষা গরো। না, যদি আজি রাতিয়া মারা যাই, আঁর অবস্থা কি অইবো? ইয়া রাসূলুল্লাহ, এতদিন দূরত্তুন চাই, আজিয়া নবীরে হাঁছত্তুন ফাই ফেলাই। ইয়া রাসূলুল্লাহ, দুনিয়ার বেক্কিন ভুলিত ফাইজ্জুম, আঁর মুস্তাফারে ভুলিত ন ফাইজ্জুম। আঁর নবীয়ে মহব্বতর তাড়নাত কলমা ফরাই দি, নবীয়ে ভবিষ্যৎবাণী দি, এলমে গায়েবর খবর দি, মুসআব বিন উমাইর, যত মুশকিল তত আসান। সুবহানাল্লাহ। কত হষ্ট ফঅন ফরিবো। মুসআব বিন উমাইরে হদ্দে, ও বুক, দুনো জাহানর বাদশা নবী অই, ইবা যদি বেক্কিন মানি নিত ফারে, আঁই কা মানি নিত ন ফাইত্তাম? আঁর নবীয়ে আতিক্কা হই ফেলার, তোঁয়ার মায়ে তোঁয়ারে বয়কট গরিবো, আফন বাফে ঘরত্তুন বাইর গরি দিবো। সুবহানাল্লাহ হন না। হদ্দে হনো সমস্যা নাই। আঁর নবীয়ে হয় না ন হয়? দেখা যার স্বল্প দিন ফরে মানুষত্তুন খবর গিয়ে, যুবক অক্কল বেক্কুন মুসআব বিন উমাইররে ন ফার, সারা ফাইবাল্লাই, ফুজা গরিবাল্লাই, কিরে বয়কট গরি চলের। আতিক্কা মুসআব বিন উমাইরর মা বাফর হাছে, তোঁয়ারা হইত ফারো না, মুসআব বিন উমাইর আব্দুল্লাহর ফোয়া এতিম মুহাম্মদর ফাঁদত ফইজ্জে। মজনুন ফলাইয়া, নাউজুবিল্লাহ হন না, আরেক্কানা বড় গরি হন না। ইবার ফরত ফইজ্জে, নিশ্চয় মন্ত্র ইবাত্তুন লাগি, তোঁয়ার ফোয়া হারাই ফেলাইয়ো, জীবন ধ্বংস অই যাইবো। ইন যেত্তে হইয়্যে, ফইল্যা এক নম্বরত মা। ও মুসআব বিন উমাইর, আঁই তোর মা ন না? নার হাডি তোরে জন্ম দিয়ে দি ন না? আজিয়াত্তুন এক ঘুঁট ফানি ন হাইয়ুম, যতক্ষণ তুই আব্দুল্লাহর ফোয়া মুহাম্মদরে ন ছাড়িবি। আঁই তো ন ফাইজ্জুম না? আঁর নবীর লাই চেক দিক্কুন না? ফইল্যা মারে বুঝাইয়্যে, অ মা, ভুল ন গইজ্জো। তোঁয়ারা আইজো ন চিনো দে। আব্দুল্লাহর এতিম ফোয়া ইবারে তোঁয়ারা আইজো ন চিনো। আঁই চিন্নি দে অ মা, তুঁই আঁরে যেতিন কিছু গরিবা গরো। ইবার চেহারা চাইলে ফেট ভরি যাইবো। ইমানদারর ইমান দেইক্কন নি? আঁর নবীর চেহারা চাইলে ন ভরে? যদি ইউসুফ আলাইহিস সালামর চেহারা চাইলে 90 দিনর খোরাক থাকে, ইউসুফরে বানাইয়্যে দে আঁর নবীর 40 ভাগ সুন্দরত্তুন এক ভাগ সুন্দর দি। আরো 39 ভাগ আঁর নবীত্তে আছে না নাই? তো 39 ভাগ সুন্দর যে দেখি ফেলাইয়্যে, ইবা নবী ভুলিবো না? সিদ্দিক আকবরে দেইক্যে না ন দেখে? আঁর মা খদিজাতুল কুবরা দেইক্যে না ন দেখে? বিবি অলে বেক্কুন দেইক্যে না ন দেখে? এতল্লা আঁর নবীর বিরুদ্ধে এক চুল ফরিমাণ শেকায়েত গইজ্জে না? ওডা লইত্তের ফোয়া সইত্তে। উগ্গা বউরে ঠিক মতো লাইন ন ফারদ্দে। আর আঁর নবীয়ে এক রেওয়ায়েতর ভিতর 11 জন, আর এক রেওয়ায়েতর ভিতর 13 জন, আর এক রেওয়ায়েতর ভিতর 17 জন। বড় গরি সুবহানাল্লাহ হন। ওই আঁর নবীর বিরুদ্ধে উগ্গা বিবিয়ে, আঁরার মা অলে শেকায়েত গরিত ফাইজ্জে না? তবে নবী ইবা কি আঁর ডেক্যা অনর ডেক্যা নবী দে না? উগ্গা বউরে শান্তি দিত ন ফারর। আর আঁর নবীয়ে এদ্দুর বিবিরে কেনে এক বরাবর রাইক্যে? নবী ইবার তুলনা আছে না? বন্ধুরা, বাবরা, কথার প্রসঙ্গক্রমে লারি ফেলাইলে অইতো ন, এই আয়াতত্তুন বাইর গরি দিলাম। মাওলা মুসআব বিন উমাইর। সুবহানাল্লাহ। দীর্ঘদিন মায় আক্রান্ত গিয়ে, অসুস্থ গিয়ে, বাফে ধরিয়েরে ডাক্তার হাছে নিয়েরে হানা ফিনা হাবাইল। এবার সিদ্ধান্ত অইল, মা বাফ দুনোজন মুসআব বিন উমাইররে ঘরত্তুন বাইর গরি দিবো। এলাকার মধ্যে ইজ্জত ন লাইবো না? কারণ ইবা তো আব্দুল্লাহর ফোয়া মুহাম্মদ, নতুন ধর্ম প্রচার গরের। ইবার লয় মিলন সম্ভব ন। আস্তে গরি মনে মনে একিন গরি ফেলাই, উগ্গা ফোয়া অইলো, এইল্যা ফোয়ার দরকার নাই। হঅর বন্ধ গরি দিল, হানা বন্ধ গরি দিল। মারে শেষ পর্যন্ত দেখা গেল, কিনিয়েরে হাইবার এক লোমহা হাবার লইবার ফইসা নাই। মায়ে বেসাক্তা বেদরদি অই বাইর গরি দি, বাফে হবর ন লর। মুসআব বিন উমাইর এবার মনে মনে একিন গরি ফেলাইলেন, বন্ধু বান্ধবত্তুন চাই এক্কান মেন্ডার হাল লই, দেবাগত গরি ফুয়াই, সতরগান ঢাকি, উঅরে কিছু, আরবর রইদ খুব হিট, গাছর হদুগ্গুন ফাতা গাত লই বেড়াই, ফাগলর বেশে আঁই আঁর নবীর কদমত যাইয়ুম গই। এক্কানা বড় গরি সুবহানাল্লাহ হন না। কিয়া, মদিনাত গেলি, আঁর মুস্তফার হাছে গেলি আঁর শান্তি আইবো। এবার আঁর নবীর কদমত হিজরত গরি ফেলাই। মুসআব বিন উমাইর, নবীয়ে ফুছার লর, তোঁয়ারে ন হইলাম না? ও মুসআব বিন উমাইর, এইল্লা ভুল কিল্লাই গইল্লা? আঁর নবীরে হদ্দে দুনো চকুর ফানি ছাড়ি, ইয়া রাসূলুল্লাহ, নোয়া নোয়া হঅর, কুটি টিঁয়ার যত নেয়ামত, এডের ভিতর সুখ ইয়ান নাই, অনে মুস্তফার নুরানি চেহারার ভিতর যেই নেয়ামত আছে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সমস্ত সাহাবী অক্কল বেক্কুন ন চিনের, যিবা নিত্য নতুন হঅর, একদিনর বাদে আর উগ্গা হঅর ন ফইত্তো, হোরমা বিরিয়ানি, পোলাও ছাড়া হানা ন হাইতো, নতুন নতুন নিত্য নতুন ড্রেস থাইকতো। ইবা হঅর নাই গাত, ফাতা হদুগ্গুন গাত লই বেড়াই, ফরর বেশে আঁর নবীর কদমত ফইজ্জে আই। সমস্ত সাহাবী অক্কল বেগ্গুন হু হু গরি হাঁদের। ও তোঁয়ারা আঁর মুসআব বিন উমাইররে দেইক্তা লাইগ্গো না, চিন্নো না তোঁয়ারা সাহাবী অল, আনসার মুহাজির অল? যারা মুহাজির ইতারা চিন্নি, কিন্তু আনসার অল কেউ ন চিনের, উন বেক্কুন মদনীবাসী। আঁর নবীয়ে পরিচয় গরাই দিল, সাথে সাথে এলান দের, মুসআব বিন উমাইর, ইবা জান্নাতর উগ্গা মেহমান। এক্কানা বড় গরি সুবহানাল্লাহ হন না। আরো স্পৃহা বাড়ি গি, আতিক্কা হঠাৎ গরি নবীর কদমত যাই, ইয়া রাসূলুল্লাহ, মা লাইগতো ন, বাফ লাইগতো ন, সম্পদ লাইগতো ন। আঁর নবীর প্রেমত আঁত্তে মনে হদ্দে রসুল, শাহাদাতর জাম পিয়ন গরি, শহীদ অক্কলর লই কিয়ামতর মাঠত থাকিবার লাই। বড় গরি হন না সুবহান। আঁর নবীয়ে দুই হাত তুলি টানি, মুসআব বিন উমাইর, আঁর নবীর প্রেমত ফরি নিজর কোরবানি দি দি, বন্ধু অল, বাফ অল, ভাই অল, যেত্তে আঁর নবী মদিনাতুল মুনাওয়ারা যাইয়েরে কদম রঞ্জি দই, মদনীবাসী অল আঁর নবীর লাই স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, যাত্তে টিঁয়ার বান্ডিল, বেক্কিন হসুর এক্কান দি গরি লই, আঁর নবী মক্কার মানুষ, আঁর নবীত্তে ঘর লাইবো, ভিডে লাইবো, বাড়ি লাইবো। সাহাবী অক্কল, আনসার মুহাজির অল, আঁর নবীর লাই উপহার বানাইয়ে বিরাট উগ্গা টাল মারি দি, এডে স্বর্ণ, চাঁদি, রূপা, হীরা বেক্কিন আছে। আতিক্কা হঠাৎ গরি ডাক ফইজ্জে, ও জিবরিল, দুঁর দিয়েরে আঁর নবীর কদমত যঅ। মদিনাবাসী অলে যেতিক্কিন নিয়ামত, স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, ইন বেক্কিন আঁই খোদায় আঁর নবীরে নিষেধাজ্ঞা দি বুলি হঅ। এক চুল ফরিমাণ সম্পদ আঁর নবীয়ে গ্রহণ গইত্তো ন। এগিন বেক্কিন আঁই খোদায় মদিনার আনসার মুহাজির অলরে ফেরত দিবার লাই হই বুলি হঅ। বউত লম্বা ঘটনা। আঁই ইয়ান হাডি দিলাম। আঁর নবীয়ে যেত্তে ইয়ান হবর ফাইয়্যে, বেদ গরি দিয়ে হাঁদি। হদ্দে আঁর সাহাবী অক্কল দুর্বল, আঁর আনসার মুহাজির অক্কল গরিব। আঁই নবীয়ে যুদি লইতো ন বুলি হই, মনত আঘাত ন অইবো? আঁর রসুল যত বড়, এত উপহার দি ন ফারি দে, নিশ্চয় আঁর নবীয়ে ফেরত দে। বাস্তবতা আছে না নাই? আছে। ও জিবরিল, তুই সর, আঁই নবীয়ে ফাইত্তাম ন। অমুক, অমুক, অমুক। আঁর নবীয়ে বেয়াক্কিন বরদাস্ত গরিত্তারে, উম্মতর সামান্যতম হষ্ট, চকুর ফানির ফোঁড়া, ইক্কিনি গরি গা ছিরি যন, এক্কানা গরি জাহান্নামর হষ্ট ফন। আঁর নবীয়ে হদ্দে, সাহাবী অল, আনসার মুহাজির অল, ও জিবরিল, আঁই বেয়াক্কিন বরদাস্ত গরিত ফাইল্লে, 1500 বছর ফরে মধ্যম হাজিগাঁও, পশ্চিম জিউরি, ফুটন্ত ফুল সংগঠন বানাই, এলাকাবাসী অল, প্রবাসী অল, রাইত 2টার ঘাটা ফার গরাইবো। বউ ন চাইবো, ফোয়া ন চাইবো, মা ন চাইবো, নবী নবী গরি ফাগলামি গরিবো। আঁই রসুল কেনগরি বরদাস্ত গইজ্জুম হঅ, বড় গরি হঅ না সুবহান। আরেক্কানা বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই আঁর দ্বারাই ন অইবো। সাথে সাথে এই হতার দ্বারাই প্রমাণিত অইল, আল্লাহ তুঁই তোঁয়ার নবীরে, ইবা মানুষ ন না, বউ ফোয়া আছে দে ন না, সংসার চালাইবো দে ন না, হদে খবরদার, আঁর নবী ইবা তোরার ঢেক্কে মানুষ ন। يطعمني ويسقين، أيكم مثلي؟ আঁর ঢেক্কে তোঁয়ারা হন আছো, আঁই নবীরে আল্লায় হাবায়, আঁই নবীরে আল্লায় পিয়ায়, যেত্তে যিয়ান দরকার, আঁর খোদায় আঁর নবীরে দান গরে। নবীর হনো তুলনা আছে না? ইয়া কি বুঝাইতাম চাইলাম দে, এই তুরিয়া আয়াত কিন্তু শাহাদাতে কারবালা আল্লাহ এলান দেদ্দে, ইয়া রাসূলুল্লাহ, ধন সম্পত্তি কিছু দরকার নাই। মওলা তোঁয়ার নবী ইবা মানুষ ন না? আল্লাহ হদ্দে খবরদার, নবী মানুষ, কিন্তু তোরার মতন, জিয়রি এলাকার মতন, হাজিগাঁও এলাকার মতন, বাংলার মানুষর মতন, বিশ্বর মানুষর মতন, আঁর নবী ইবা সাধারণ মানুষ ন। তোরাত্তে লাইবো দে স্বর্ণ, তোরাত্তে লাইবো দে চাঁদি, তোরাত্তে লাইবো দে হীরা, তোরাত্তে লাইবো দে ভিটামাটি, তোরাত্তে লাইবো দে দুনিয়াদারি, আঁর নবীত্তে দরকার নাই। সুবহানাল্লাহ। আরেক্কানা বড় গরি। ইয়া কি বুঝাইল দিয়া? আজি বুঝন ন আল্লাহ। তোরা সাধারণ মানুষ অক্কল যিন লই চিন্তা গরর, আঁর নবী দুনো জাহানর বাদশা, আঁর নবীর লাই বানাই দি টিঁয়া, আঁর নবীর লাই বানাই দি হীরা, আঁর নবীর লাই বানাই দি স্বর্ণ, আঁর নবীর লাই বানাই দি খোদার খোদাই। এই নবীরে কেনে তোরা এই টিঁয়া দিয়েরে খুশি গরিবাল্লাই বলি দিছে? খবরদার। আঁর নবী এক্কান অইতো ন, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, সম্পত্তি ত্যাগ গরন, অনর উম্মত অলর লাই, যারা 1500 বছর ফর মধ্যম হাজিগাঁও পশ্চিম জিয়রি এলাকাবাসী প্রবাসী আনোয়ারা থানা আঁর নবীর আওলাদর রেশ ধরিবো, আঁর নবীর ঈদে মিলাদুন নবী গরিবো। দুই গুলি অদে অদে দুই শিকার এক গুলিয়ে। আঁই খোদায় হইদ্দি, ইয়া রাসূলুল্লাহ, স্বর্ণত্তুন, চাঁদিত্তুন, হীরাত্তুন, রূপাত্তুন, দুনিয়ার যত দামি সম্পদ, বেক্কিনত্তুন বড় দামি সম্পদ, অনর উম্মত অলর লাই আঁই খোদায় ফরওয়ার্ডিং গরি দির। এই দামি সম্পদ অইলদে ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। অনর হাসান হোসাইন, আঁর নবীর আওলাদ। নবী যেন বেমেসাল, আঁর নবীর আওলাদ অলও বেমেসাল। সুবহানাল্লাহ হন না। ইয়া আঁই হইদ্দি না কোরআনে হদ্দে? তইলে দুইয়ান জিনিস ফা গিয়ে না? সেরা দামি ঈদে মিলাদুন নবী গোটা বিশ্বর ভিতর। দ্বিতীয় সেরা দামি কি? আঁর নবীর বংশ। দোনোয়ান অনরা মধ্যম হাজিগর আছে, আছে না? ন মাতে। আছে না? তো আর কি হাঁদন ফরের নাকি? সুবহানাল্লাহ হন না। এক্কানও বাদ গিয়ে না? পৃথিবীর জগতর ভিতর সেরা দামি আঁর নবীর ঈদে, দ্বিতীয় সেরা দামি আঁর নবীর আওলাদে পাক। শাহাদাতে কারবালা আছে না নাই? আরেক্কানা বড় গরি হন না। নাই ফান লার। আঁই ওয়াজ গেলে লাম্বা অই যাইবো গো বা। ইয়ান বুঝে আনতে এতক্ষণ সময় লাগিয়া। আঁর রসুলে পাক হদ্দে জিয়রির জমিনত, অনর মধ্যম হাজিগর জমিনত, হাত্তে মনে চার, 70,000 ফেরেস্তা অনর কবরর মধ্যে জিয়ারত গরিবাল্লাই। মানুষ ন, মানুষ ন। হন, 70,000 ফেরেস্তা। যুন জীবনত একবার আইবো দে, আবার ফুরন আইতো ন। নিত্য নতুন ডেলি 24 ঘন্টায় একবার 70,000। সুবহানাল্লাহ ন হইবেন? এরে এমনে প্রত্যেক দিন 70,000 ফেরেস্তা যদি অনর কবর জিয়ারত গরায়, কবর ইবা কি মাজার অয় না ন অয়? বন্দা ইবা আজাব ফাইবো না? না। শর্ত কি? সুবহানাল্লাহ হন না। শর্ত কি? কোরআনে হদ্দে, ইয়া রাসূলুল্লাহ, অনর মুকাররবিন যারা, আলী, ফাতেমা, ইমাম হাসান, ইমাম হুসাইনর, ইতারার আওলাদে পাকর মোহাব্বত। ইয়া শহীদে কারবালার ভিতরে ইমাম হুসাইন আছে না নাই? খোদার কসম, আল্লাহর কোরআনত হদ্দে, ইয়া রাসূলুল্লাহ, যারা অনর আওলাদে রসুল, মা ফাতেমা, মাওলা আলী, হাসান হুসাইনর প্রেম অন্তরর ভিতর রাখিত ফারিবো, আঁই আল্লায় হই দিদ্দি, ইতারাল্লাই হনো ডর নাই, হনো ভয় নাই, ইতারারে আঁই মুনিবে জান্নাত দান গইজ্জুম। আঁর নবীয়ে ফরওয়ার্ডিং গরের, 70,000 ফেরেশতা ইবার কবরত আই জিয়ারত গরিবো, নিত্য নতুন, ফুরান উগ্গা ফেরেশতা ন থাইবো। দুনিয়ার হাজার হাজার মানুষে জিয়ারত গইল্লে কবুল অইতে গ্যারান্টি আছে না? উগ্গা ফেরেশতা যদি আঁর অনর কবরত জিয়ারত গরে, জাহান্নামত যিবো না আর? ফেরেশতা কি জিয়ারত চিল্লাইলে মাইনষে গরিবো না? জান্নাতি না জাহান্নামি? অবা, এত্তর রাত যেত্তে গিয়ি, গভীর রাতিয়া যেত্তে আইস্যি, 2টা বাজিবার আর হতক্ষণ সময় আছে? বন্ধু অল, বাপ অল, ভাই অল, যদি ঈদে মিলাদুন্নবী সেরা দামি সম্পদ অয়, দ্বিতীয় সেরা দামি যদি আওলাদে রসুল অয়, বন্ধুরে, বিশ্বরে তাক লাগাই দের, হুঁশিয়ার সাবধান, ও পৃথিবীবাসী অল, আঁর নবীর একদিকে ঈদে মিলাদুন্নবী, আরেকদিকে ইমামে আলী মকাম হুসাইনি শাহাদাত। বন্ধুরে, যারার প্রীতি ভালোবাসার কারণে আঁর নবীয়ে ডিক্লারেশন দের, ওয়ালাসাউফা ইউতিকা রাব্বুকা ফাতারদা। আঁর উম্মত কেন আবার জাহান্নামত যায়? আর আঁই তো রহমতুল্লিল আলামিন নবী। ইয়া আল্লাহ, যতক্ষণ আঁর উগ্গা উম্মত জাহান্নামর ভিতর থাইবো, আঁই মোস্তফা হাবিবুল্লাহ খোদার জাতর কসম গরি হইদ্দি, আঁই নবী জান্নাতত কদম ন দিয়ুম। যতক্ষণ এই মধ্যম হাজিগাঁও জিউরি এলাকাত্তুন আঁর উম্মতর মেইফুয়া বড়ফুয়া কুদরতর খোলত গরি জান্নাতত নিন ন ফাইজ্জুম। বড় গরি হন না সুবহান।